మన బ్రతుకు తెరువు బాగుండడం కోసం అన్ని వదిలేసి సిటీకి వస్తాం. కానీ మళ్ళీ మనం హ్యాపీగా కొన్ని రోజులు గడపడానికి మన సొంత ఊరికే రావాలి. అలాంటి మన ఊరు బాగు చేసుకోవాలి, బాగుండాలని ఎవరు కోరుకోరు చెప్పండి. మన విలేజ్ ని అభివృద్ధి చేయడం ఎంత ముఖ్యమో ఆ అభివృద్ధి చేసేవాడికే ఓటు వేయడం అంతే ముఖ్యం. మా తెలంగాణలో సర్పంచ్ ఎలక్షన్ స్టార్ట్ అయ్యాయి. ఒక్కరోజు ఓటు కోసం మాట్లాడేవాడు మనకొద్దు. ప్రాబ్లం వచ్చిందంటే మన వెంట పరిగెత్తేవాడే మనకు ముద్దు. అదే మనం మన ఓటుకిచ్చే విలువ. మన మనుషులం భలే స్వార్థపరులమ్మా. ఇష్టపడితే చెడుని చూడం, కష్టపడితే మంచిని చూడం. మంచోడు మంచి చేస్తాడని పోటీలో నిలబడతారు కానీ ఓటేసి గెలిపించరు. తరతరాలు తిన్న తరగని ఆస్తులున్న వాళ్ళు మాత్రం రాజకీయాల్లోకి వచ్చి ఆస్తిని డబల్ చేసుకుంటూ ఉంటారు. వాళ్ళు బాగా బతకడం కోసం రాజకీయాల్లోకి వస్తున్నారు. మన బతుకులు బాగు చేస్తారేమో అని మనం ఓటేస్తున్నాం. పాపం ఈ విషయం అర్థం కాని మరోళ్ళంతా మా లీడర్ అని మధ్యలో కొట్టుకొని చేస్తున్నారు. 5 సంవత్సరాలు మనల్ని దోపిడీ చేయడానికి ఆల్రెడీ ప్లాన్ స్టార్ట్ చేసేసారు. ఇప్పుడు మన ముందు నటిస్తారు, నమ్మిస్తారు, మనతోనే చప్పట్లు కొట్టిస్తారు కూడా. తర్వాత తెలుస్తుంది ఆ చప్పట్లే మన చేతులు కాల్చాయని. చేతులు కాలాక ఆకులు పట్టుకొని ఏం లాభం అనే ప్లాన్ మనం ముందే అప్లై చేద్దాం. సర్పంచ్ అంటే సంచులు నింపుకునేవాడు కాదయ్యా. ఊరు పేరు చెప్పిన ప్రతిసారి నీ పేరు చెప్పుకునేలా ఊరిని బాగు చేసేవాడే సర్పంచ్. ఎట్లయితే గట్లయితది. మన ఊరిని బాగు చేసే సర్పంచ్ ని మనం ఎన్నుకుందాం. తగ్గేదే లే. కొంతమంది గొప్పోళ్ళు కులం అని చస్తుంటారు. ఓటేసే టయానికి మనం వెనకాల పడుతుంటారు. కులం కూడు పెట్టదు, మతం మంచి నీలియదు. అది వాళ్ళకి తెలియదు. ఈ సర్పంచ్ ఎన్నికలు, ఈ పదవులు ఏమి శాశ్వతం కాదు. మన ఊరొక్కటే మనకు శాశ్వతం. అలాంటి మన ఓటు మన ఊరు కోసం మాత్రమే అయి ఉండాలి. డబ్బు చూసుకొని ఒకడు, అధికారం చూసుకొని ఒకడు, బలుపు చూసుకొని ఒకడు మన మీద ఎగురుతూ ఉంటారు. కనీసం చూసి చదవడం రానోళ్ళు కూడా మన మీద అధికారం చేస్తున్నారు. చదవచ్చిన మన యూత్ అంతా వాళ్ళకి జేజేలు కొట్టుకుంటూ తిరుగుతున్నారు. వాళ్ళు గెలవడం కోసం మన కడుపులు నింపుతారు, గెలిచాక మన కడుపు మీదే కొడతారు. ఈ రోజుల్లో రాజకీయం అంటే ఇదే. ఒక్క రోజు ఓటు కోసమే వాళ్ళు అంతా చేస్తుంటే మరి 5 ఏళ్లు వాళ్ళు కూర్చునే సీటు మనం వాళ్ళకి ఇస్తున్నాం అంటే మనం ఇంకెంత ఆలోచించాలి. ఊరిని కాపాడే ఏ ఒక్క అవకాశం కూడా మనం వదలొద్దు. మన ఓటు మనకొక్క అవకాశం. ఓటు వేయని ఎవ్వరికి ఊరు గురించి మాట్లాడే హక్కు లేదు. మన ఊరు మనందరి బాధ్యత. చలో.